నమస్తే అండి, వెల్కమ్ టు మై ఛానల్ పద్మిని కుక్ బుక్. నా ఛానల్ ఎవరైనా ఫస్ట్ టైం చూస్తున్నట్లయితే ప్లీజ్ సబ్స్క్రైబ్ చేయండి. ఈరోజు నేను చూపించబోయే రెసిపీ టమాటా మిరియాల రసం. ఈ శీతాకాలంలో ఇలాంటి రసం ఒక్కసారైనా ట్రై చేయాలి. ఈ రెసిపీ ఎలా తయారు చేసుకోవాలో చూద్దాం. ముందుగా ఒక మిక్సీ జార్ తీసుకుని అందులో 1 స్పూన్ దాకా మిరియాలు వేసుకోవాలి. అలాగే 1 స్పూన్ దాకా ధనియాలు వేసుకోవాలి. అలాగే 1/2 స్పూను మెంతులు వేసుకోవాలి. తర్వాత 2 చిన్న అల్లం ముక్కల్ని కట్ చేసి వేసుకోవాలి. అలాగే ఒక 4 వెల్లుల్లి రెబ్బలు వేసుకోవాలి. కొద్దిగా కరివేపాకు కూడా వేసుకుని వాటర్ ఏమీ యాడ్ చేయకుండా కచ్చాపచ్చాగా గ్రైండ్ చేసుకోవాలి. ఇలా వాటర్ ఏమీ యాడ్ చేయకుండా కచ్చాపచ్చాగా గ్రైండ్ చేసుకుని పక్కన పెట్టుకోవాలి. ఇప్పుడు ఒక రసం కోసం ఒక గిన్నె తీసుకుని అందులో 1 కప్పు దాకా టమాటాలని ముక్కలుగా కట్ చేసి వేసుకోవాలి. అలాగే కొద్దిగా చింతపండుని ఇలా నానబెట్టి గుజ్జు తీసుకుని వేసుకోవాలి. ఇలా వేసుకున్న తర్వాత ఈ టమాటాలని బాగా మెత్తగా చిదుపుకోవాలి. ఇలా మెత్తగా మొత్తం చిదుపుకున్న తర్వాత ఇందులోకి నేను 1.5 గ్లాస్ దాకా వాటర్ తీసుకున్నాను. మీరు తీసుకున్న క్వాంటిటీకి పులుపుకి తగినట్టుగా వాటర్ తీసుకోవచ్చు. అలాగే ఇందులో 1/4 టీ స్పూన్ దాకా పసుపు, అలాగే 1 చిటికెడు ఇంగువ వేసుకోవాలి. తర్వాత మనం ముందుగా గ్రైండ్ చేసి పెట్టుకున్న ఈ మిరియాల పొడిని వేసుకోవాలి. ఇలా మొత్తం వేసుకున్న తర్వాత చివరిలో రుచికి సరిపడా ఉప్పు వేసుకోవాలి. ఇప్పుడు వీటన్నిటిని ఒకసారి బాగా మిక్స్ చేసుకోవాలి. తర్వాత ఇందులో కొద్దిగా కొత్తిమీర కూడా వేసుకోవాలి. తర్వాత స్టవ్ వెలిగించి ఈ రసాన్ని ఒక 10 నిమిషాల పాటు లో ఫ్లేమ్లో బాగా మరిగించుకోవాలి. ఇలా ఒక 10 నిమిషాల తర్వాత మనకి ఈ రసం బాగా మరిగిపోయింది. ఇప్పుడు ఇందులోకి పోపు వేసుకోవాలి. పోపులోకి నేను కొద్దిగా ఆయిల్ తీసుకుని అందులో పోపు గింజలు, కొద్దిగా కరివేపాకు, ఎండుమిర్చి వేసుకుని ఇలా పోపు వేసుకున్నాను. మనం వేసుకున్న ఈ పోపుని ఈ రసంలో మిక్స్ చేసుకుని ఒకసారి బాగా మిక్స్ చేసుకోవాలి. అంతేనండి, టమాటా మిరియాల రసం రెడీ అయిపోయింది. ఈ శీతాకాలంలో వచ్చే జలుబుకి, దగ్గుకి ఈ రసం చాలా బాగా పనిచేస్తుంది. వారానికి ఒకసారైనా ఈ రసాన్ని తప్పకుండా తీసుకోవచ్చు. ఈ రసాన్ని పిల్లలకి కూడా ఇవ్వచ్చు. ఈ రెసిపీ మీకు నచ్చినట్లయితే లైక్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్.